నిజామాబాద్ జిల్లా బాల్కొండ నియోజకవర్గం మెండోరా మండలంలోని బుస్సాపూర్ గ్రామంలో గల బ్యాంకులో చోరీ జరిగింది. బ్యాంక్ సిబ్బంది ఒకరు ప్రతిరోజు మాదిరిగానే యథావిధిగా విధులకు వచ్చి చూడగా బ్యాంక్ షట్టర్ తెరిచి ఉండడం గమనించి ఈ విషయమై బ్యాంక్ ముద్ర ఉన్న గ్రామస్తులకు చెప్పగా వెంటనే మెండోరా పోలీస్ స్టేషన్కు సమాచారం గ్రామస్తులు బ్యాంక్ సిబ్బంది అందించారు. మెండోరా పోలీసులు సమాచారం అందిన వెంటనే హుటాహుటిన పోలీసు వారు మరియు హుటాహుటిన బ్యాంక్ వద్దకు చేరుకున్నారు. ప్రస్తుతం క్లూస్ టీం వచ్చి బ్యాంక్ లోపల క్లూస్ విషయమై ఉన్నత పోలీస్ అధికారులు సమాచారం అందుకుని సిబ్బంది విచ్చేసి దొంగతనం జరిగిన వాటిపై క్రూస్ లీ సిబ్బంది వేలిముద్రలు సేకరిస్తున్నారు. పోలీసులు దొంగతనం జరిగిన దానిపై కేసు నమోదు చేసుకుని దర్యాప్తు ప్రారంభించినట్లు తెలుస్తోంది. సింపుల్గా ఉంటుంది తిన పంపితే మాకు అవసరం లేదా తన ఈసారి పంపిస్తాడని పంపిస్తాను డీటెయిల్స్ పిటిషన్ ఇచ్చిన టైం టుడే ఉన్నా గ్రూప్లో ఉన్నా ఏ ఏరియా